Kokti sal horo Agartala GRB thanani police tei Komlasagar BOP BSF jawanrokni thansa chaitokmung bai India hani khoroksa dalalno Bharat Bangla border amchaini arrest khlaikha. Abo hai kheno Agartala rail station raid khlaiwi kaiba bag bisingo 17 kg 500 gram siddhi kwran mankha Agartala GRB thanani police. Hatio aboni hatidor 2,62,000 hai wngnai hwnwi sakha Agartala GRB thanani OC Tapos Das. Lai thanai kokti sal horo Komlasagar Miyapara Bharat Bangla border amchaini khoroksa India hani dalalno arrest khlaikha Agartala GRB thanani police. Huijak koktwmani bisingtwi Agartala GRB thanani police tei Komlasagar BOP ni BSF jawan Madhupur thanani kwthalaijak saktharmung bai a dalalno kasomani. A dalalni mung Simon Miya, umor 25, tongthai Komlasagar Miyapara amchaio. Patimungno twiwi Agartala GRB thanani OC Tapos Das koktwmani bisingtwi sawi khwnarokha. Dalal Simon Miya Bangladesh ni simi India hao chaya lama twi khe border ni bera basurwi tongo hwnwi. Paithago tangsalo Simon Miya no kok swngphilingmani yagulo teibo kubun bororokni mung sawi mankha police. Tangsalo remand sanwi Simon Miya no Dorbarnago tisakha hwnwi sakha Agartala GRB thanani OC Tapos Das. এটা গত মধ্যরাত্রে আমরা একটা অপারেশন করি। আমরা আগরতলা জিআরপি এবং কমলাসাগর বিওপি বিএসএফ এবং যে লোকাল পিএস আছে মধুপুর থানা, তো আমরা একজন মানব পাচারকারীর সঙ্গে যুক্ত একজনকে অ্যারেস্ট করি। ওনার নাম হলো সাইমন মিয়া, বাড়ি কমলাসাগর মিয়াপাড়া, মধুপুর থানার অন্তর্গত। অ্যাকচুয়ালি উনি অ্যাকচুয়ালি ফেন্সিংয়ের দুই দিকে ওনার বাড়ি আছে। তো অ্যাকচুয়ালি ওই সুযোগে উনি যে বাংলাদেশ থেকে যে নাগরিকগণ অবৈধভাবে আসে, ওই দিক থেকে উনি হেল্প করে এবং আগরতলা রেল স্টেশনে পৌঁছায় এবং যারা বিভিন্ন স্টেটে যাওয়ার চেষ্টা করে। তো আমরা আজকে ওনাকে মহামান্য আদালতে প্রেরণ করছি এবং সঙ্গে পুলিশ রিমান্ডও চেয়েছি এবং ওনার কাছ থেকেও আমরা কিছু নাম আরও পেয়েছি। তো এগুলি আমরা ভেরিফাই করছি এবং আমাদের যে বিএসএফ এর যে গোয়েন্দা দপ্তর আছে এবং আমাদের যে আরও সিস্টার এজেন্সি আছে, আমরা ওনাদের সঙ্গেও এই নামগুলো শেয়ার করেছি এবং তার সত্যতা যাচাই করে এবং তাদের আইডেন্টিফাই করে আমরা অবশ্যই তাদের আইনের আওতায় আনব। এর আগে যাদেরকে আটক করেছেন, তাদের কাছ থেকে কি কোনো তথ্য আর পাওয়া গেছে? মানে কে কার সঙ্গে জড়িত, কোথায় থেকে আসছে? হ্যাঁ, এটা তো ওই তাদের থরো ইন্টারোগেশনেই মানে ওনার নাম এসছে এবং ওই সূত্র ধরেই আমরা আরও টালি করি আরও বিভিন্ন বিষয় এবং ওই এভিডেন্সের উপর ভিত্তি করে আমরা ওনাকে মানে ওই মানে মামলা গ্রেপ্তার করা হয়েছে। আর কিছু গাঁজা উদ্ধার করেছেন, কোথায় থেকে উদ্ধার করেছেন? হ্যাঁ, গতকালকে আমাদের আগরতলা রেল স্টেশনেও সেম একটা জয়েন্ট অপারেশন করা হয়, যেটা রানী কমলাবতী এক্সপ্রেস যাওয়ার ঠিক আগ মুহূর্তে। তো আমরা এখানে 17 কেজি 500 গ্রাম গাঁজা বাজেয়াপ্ত করি এবং এটা লিড করেছে, মানে আমাদের আগরতলা আরপিএফ, ওনারা লিড করেছেন। তো আমরা আগরতলার জিআরপিতে এর একটা এন্ট্রি হয়, জিডি এন্ট্রি, এবং আমরা ইনকোয়ারি স্টার্ট করি যে এটার সঙ্গে কে বা কাহারা যুক্ত থাকতে পারে। তো আমরা অবশ্যই তাদের এগেনস্টে মানে আইনত ব্যবস্থা নেব এবং যা বাজার মূল্য, যা ডেস্টিনেশন প্রাইস হতে পারে, যে আমরা ত্রিপুরা থেকে বের হলে যে আমাদের আসামি ধরা পড়ে বিভিন্ন কেসে, তো তারা বলে যে অ্যাটলিস্ট 15,000 থেকে স্টার্টিং হয়। তো এই যদি আমরা ধরি, তো এর বাজার মূল্য আমাদের প্রায় 2,62,000-এর আশেপাশে এরকম হতে পারে। তার সঙ্গে কি কাউকে পাওয়া গেছে? না, তার সঙ্গে এখনো পর্যন্ত পাওয়া যায়নি কাউকে। গাঁজাগুলো কি মানে ব্যাগেই ছিল? হ্যাঁ, গাঁজাগুলি 25টা প্যাকেটের মধ্যে ছিল এবং ব্যাগ ভর্তি পাঁচটা ব্যাগে ছিল, যেগুলি পিট্টু ব্যাগ আর কি। মানে তারা কি মানে এদিকে রেখে চলে যায়? হ্যাঁ, অ্যাকচুয়ালি আমাদের তো বিভিন্ন জায়গা দিয়ে ওপেন প্লেস আছে, তো সম্ভবত তারা ওই ওপেন প্লেসগুলোর সুযোগ নিয়ে যখনই ওই এক্সপ্রেসগুলো মানে স্টার্টিং হয়, তো মানে স্টার্টিং মুভমেন্টেই তারা হয়তো এগুলি নিয়ে মানে ঢুকে পড়ে আর কি। তো এই সময় তো একটু সময় চটজলদি থাকে, তো তারপরেও আমরা এগুলি ধরতে সক্ষম হয়েছি, কারণ অনেক ক্ষেত্রে অসুবিধা হয়ে যায়, কারণ রানিং ট্রেনের মধ্যে। তো আমরা এটা নিয়ে আসলে আমরা যে আরপিএফ, জিআরপি আমরা এবং আমরা যে আরও যে এজেন্সি আছে, এই বিষয়টা আমরা শেয়ার করি এবং তৎক্ষণাৎ এগুলিকে অপহরণ করার চেষ্টা করি। Abo hai kheno yakti khaksa phaising tangsalo Agartala rail station o police naitugmungo ongkhorwi mankha kaiba bag bisingo 17 kg 500 gram siddhi kwran. Hatio aboni hatidor 2,60,000 hai wngnai hwnwi sakha Agartala GRB thanani OC Tapos Das. Phiyaba patimungo khoroksano phano romwi manmani koktwma kwrwi. Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk Agartala GRB thanani police. Salbar koria abo hai khe salbrumno rail station o sidi kwran manmani bai lukurokni khao achaijak dalbidal swngmung. Rajakhor Agulini simi Amitni kokthum, Chini Khorang. Khulumkha, ang Rumi Murasing, hasteni joto kha gwnang lukurokno Buisu tai Goria terno rwgwi kha kaham tai khaphurma yapharo. Norokni bagwi tubui phaikha Swarna Akshay offer. O offer chengwi rwjakkha 22nd April ni simi 3rd May jora. Swarna Kamal Jewellers hasteni joto lukurokni bagwi kaisa koktwma kaham tubui phaikha. Abo wngkha Swarna Kamal Jewellers norokni muchungtwi chajaktwi light weight ni kwbangma rangchakni manwi tubui phaikha. O offer o tongnai 25% off rangchakni making charges o, tei diamond o tongnai 100% off diamond ni making charges o. Teibo tongnai diamond paithani o bumper lucky draw aro tinta diamond ni ring tei diamond ni exhibition bo tongnai. Akshay Tritiya ni bagwi joto lukurokno phaina bagwi kobokjao. Hambai. Hambai.